धन धन प्रधान हे करुणा निधान सोए सो महान हे करुणा निधान सोए सो महान बेगा तन पर तुरा विराजमान बेगा तन पर करुणा निधान सोए सो महान हे करुणा निधान सोए सो महान जो आमीन से स्वासो है जो आमीन से स्वासो है सच्चा गवाह और का मूल है सच्चा जवान और श्रेष्ठ का मूल सर्वकारी आगौर न्याय तू ही है सर्वकारी आगौर न्याय तू ही है धीरज धरता सामर्थ्य तू है धीरज धरता सामर्थ्य तू है ओ है सबसे महान ओ है सबसे महान करुणा निधान तो ये जो महान हे करुणा निधान तो ये जो महान देगा सन पर जोड़ा विराजमान देगा सन पर जोड़ा विराजमान हे करुणा निधान तो ये जो महान हे करुणा निधान तो ये जो महान भजन प्रभु जी तुझको हम मिल कर भजन प्रभु जी तुझको हम मिल कर दंडवत करते आभारी हो दंडवत करते आभारी हो बड़े समारू काम किए हैं बड़े समारू काम किए हैं समस्त बाहर सब तो है करते हैं आदर मान करते हैं आदर मान करुणा निधान हो ये जो महान हे करुणा निधान मिलता है माया मोह में दो धन
धानु प्रभु येशु उद्धार मिलता है। तुझको बचाने के लिए प्रभु, तुझको बचाने के लिए प्रभु, स्वर्गमुनु विडची दरकु वचेनु, परमुनु विडची दरकु वचेनु, नीकु बदेने दनलनु आया, नीकु बदुलुगा शुक्रमु उठाया, तिलुवार परेशु बली हो गया, तिलुवारु ने बली हो गया, माया मोनु तो अनखाव, तुमने उधार मिलता है। माया मोह में धोखा न खाओ, प्रभु येशु को उधार मिलता को। अभी अपना वार सब माना, अभी अपना कौन मिटा जो तेरा है, नी पाप जी समुनंतयु अनुग्रह देवो तुझको बचाएगा, अनुग्रह देवो तुझको बचाएगा। आज है वो उद्धार का दिन, आज है वो उद्धार का दिन, माया मोह में मोहा न खा तू, प्रभु येशु को उद्धार मिलता है। माया मोह में सारा मदन जो गायन आता दे, मना प्रभु गाय मुकुंद पवित्र ने बहाया, परिशुद्ध मुनु काचनु अनंत जीवन तुझे देने नो, नित्य जीव तुझे देने नो, जयवन तुझे दियो ना बेदी, जयवन तुझे दियो माया मोह में धोखा न खाओ, प्रभु येशु को उद्धार मिलता है। माया मोह में धोखा न खाओ, प्रभु येशु को उद्धार मिलता है। Grand old book, the grand old book, you'll find a word of comfort wherever you may look. In sorrow or in pain, his promises are plain, so keep on believing in the grand old book. Adhe Jambo, Grandamulo, Yetota Tuzina, Agarana Yunnadi, Sukha Dukkamulo, వాగ్దానమున్నది విశ్వాసముంచి ధ్యానించుడి. కీర్తన సంఖ్య 80, భజన సంహిత 18 వర్సెస్ 1 to 19, మొదటి నుండి 19 వచనములు. పహలే పత్తే 19 పాస్ తక్. వి హావ్ లివింగ్ గాడ్ ఫీట్ టు us టు దిస్ ఫ్యూ వర్సెస్ ఫ్రమ్ గాడ్. మన జీవమైన దేవుడు ఆయన వాక్యంలో నుండి కొన్ని వచనముల మూలముగా మనతో మాట్లాడును గాక. మన జీవిత పరమేశ్వర్ అప్నే శ్వాస కిన్ థోడే సే పదం కే ద్వారా హమ్సే బాతే కరే. సామ్ 18 అండ్ వర్స్ 2, కీర్తన సంఖ్య 18 రెండవ వచనం. భజన సేత 18 అధ్యాయ ఆర్ ఉస్కా దూసరా పద్. ద లార్డ్ ఇస్ మై రాక్ అండ్ మై ఫోర్ట్రెస్ అండ్ మై డివరర్ మై గాడ్ మై స్ట్రెంగ్త్ ఇన్ హూమ్ ఐ విల్ ట్రస్ట్ మై బక్లర్ అండ్ యాన మై సాల్వేషన్ అండ్ మై హై టవర్. యెహోవా నా శైలము, నా బండ, నా కోట, నన్ను రక్షించువాడు, నా కేడము, నా రక్షణ శృంగము, నా ఉన్నత దుర్గము, నా దేవుడు, నేను ఆశ్రయించి ఉన్న నా దుర్గము. యెహోవా మేరీ చట్టాన్, యెహోవా మేరా గఢ్, మేరా చుడానే వాలా హై, మేరా ఈశ్వర్ మేరీ చట్టాన్ జిస్కా మే శరణాగత హూ, వా మేరీ ఢాల్ మేరీ ముక్తి కా సింగ్ ఆర్ మేరా ఊంచా గఢ్ హై. ఫర్ వెరీ ఫస్ట్ గ్యాదరింగ్ ఆఫ్ ది హోలీ కన్వోకేషన్ అవర్ అటెన్షన్ హస్ బీన్ డ్రాన్ టు దిస్ వర్స్ ఇన్ ది బైబిల్. మన పరిశుద్ధ కూటముల యొక్క ఆరంభం నుండి బైబిల్లోని ఈ వచనం పైకి మన గమనము తేబడుచున్నది. పవిత్ర సభకే పహలే మీటింగ్ సే హమారా ధ్యాన్ బైబిల్ శాస్త్ర కే పద్ పర్ ఆకర్షిత్ కియా గయా హై. వి హావ్ బీన్ సీయింగ్ హౌ
these words, in this verse too, express the spiritual experience of men of God who went through every possible human suffering and affliction for more than 8 years. ఈ వచనములు ఇక్కడ ఈ వచనములో మనకు బయలుపరచబడుతున్న ఈ 8 పదములు దైవ సేవకు తన యొక్క అనుభవంలో కూడా వెలుచు వచ్చినటువంటి ఆ యొక్క అనుభవాలు అన్నింటినీ బయలుపరుస్తున్నవి. సో ఈ పద జో పరమేశ్వర్ కా దాస్ దావూద్ 8 లంబే వర్షో మే భిన్ భిన్ క్లేశో ముసీబతో మే హోకర్ గుజరా ఔర్ ఉస్కే ద్వారా సే యే తజుర్బా ప్రాప్త్ కియా ఉస్కో యే శబ్ద బతాతే హై. హీ బిగన్ టు సీ దట్ ఎవరీ అఫ్లిక్షన్ అండ్ ఎవరీ సఫరింగ్ which was allowed by God in life was intended to give him such a spiritual experience. Devani varana aaneka jeevithamulo ivabadinatvanti prati anubhavam shrama baadha himsa vaadi annitlo gunda iti anubhavamlo gunda velusu kalugutakayya anubhavamunaku ichchinarani చూడగలిగినాడు. పరమేశ్వర్ కే తరఫ్ సే హర్ ప్రకార్ కే క్లేశ్ సంకట్ ముసీబత్ కసౌటీ పరీక్షా ఉస్కే జీవన్ మే పరమేశ్వర్ నే ఆనే దియా ఇస్ ప్రకార్ కే ఆత్మిక్ అనుభవ్ కో పరమేశ్వర్ దావూద్ కో దే. నౌ హీ కెన్ సే ట్రూత్ఫుల్లీ ఇన్ వర్స్ 1 ఐ విల్ లవ్ ది ఓ లార్డ్ మై స్ట్రెంగ్త్. ఇప్పుడు తాను యథార్థముగా ఈ మాటలు పలకగలుగుతున్నాడు. మొదటి వచనములో యెహోవా నా బలమా నేను నిన్ను ఎంతో ప్రేమించుచున్నాను. అప్పుడే సత్య యథార్థత సే పెహలే పద్ కే అనుసార్ వో కహ రహా హై హే పరమేశ్వర్ హే మేరే బల్ మై తుజ్సే ప్రేమ్ కర్తా హూ. హిజ్ హార్ట్ ఇస్ ఫుల్ ఆఫ్ వర్షిప్ అండ్ ప్రేజ్ అండ్ థాంక్స్ గివింగ్ అండ్ లవ్. ఆయన యొక్క హృదయము ఆరాధనతో నిండి ఉన్నది. ఆయన యొక్క కృతజ్ఞతో స్తుతితో ప్రేమతో నింపబడి ఉన్నది. కా హృదయ ధన్యవాద్ సే స్తుతి సే కృతజ్ఞత సే భరా హువా హై ఔర్ ఉసే వో ప్రేమ్ రఖతా హై. అండ్ బట్ వెన్ హి వాస్ గోయింగ్ త్రూ దిస్ ట్రయల్ that time we could understand the purpose of trial. Iradi parikshalo gunda velichundaga ee parikshala yokka anubhavam aa bhavam emito appudu eragakunda unnadu. Devoyin kasauti pariksha mein se guzar raha tha us samay wo inke kasautiyon ke pariksha ke arth matlab ko nahi samajh raha tha. Same all of us ade vidhamga manandarito kudane jarugutunadi. Yehi sandarbh hum sab ke sath hota hai. In the time of all these painful trials we don't know exactly God's purpose behind it. బాధకరమైనటువంటి పరీక్ష పరిశోధనలో కూడా వెళుతుండగా వీటన్నిటిలో దేవుని యొక్క ఉద్దేశం ఏమై ఉన్నదా అని మనం ఎరగకుండా ఉన్నాం. దర్దనా కసోటి పరీక్ష మేస జబ్ హమ్ గుజర్తే రహతే హై ఉస్ సమయ కిస్లే హమారే పరే సబ్ ఆ రహా హై హమ్ నహీ సమజ్ పాతే. లేటర్ ఆన్ వి కెన్ ప్రేజ్ హిమ్ విత్ ఆల్ హార్ట్. ఆ తర్వాతనే మనం మన హృదయపూర్వకముగా స్తుతించగలుగుతున్నాం. బాద్ మే సారే దిల్ సే హమ్ ఉస్కి ప్రశంసా చడా సకతే. దట్ వి ప్రే ది వెరీ వర్డ్స్ may become the experience of all of us who are here. ఆవిధముగా ఈ పదములు ఇక్కడ చేరిన మనందరికీని అతి అనుభవముగా కలుగుగాకని ప్రార్థిస్తున్నాం. ఇది హమారీ ప్రార్థన హై కి హమ్ సబ్ కే లియే యే శబ్ద జో యహాన్ పర్ బతాయే గయే హై హమ్ సబ్ కా అనుభవ బన్ జాయ్. వి కుడ్ సే ట్రూత్ఫుల్లీ అండ్ జాయ్ఫుల్లీ ద లార్డ్ ఇస్ మై రాక్. యథార్థముగా సంతోషముగా మనము చెప్పగలుగునట్లుగా యెహోవా నా బండ. जैसे हम सच्चाई के साथ आनंद के साथ कह सके यहोवा मेरी चट्टान है. एंड माय फोर्ट्रेस ना कोठा और वो मेरा किला है. एंड माय डिलीवरर नन्नु रक्षिंचुवाडु मेरा छुड़ाने वाला है. माय गॉड ना देवुडु मेरा परमेश्वर है. माय स्ट्रेंथ ना बलमु मेरा वो बल है. माय बकुलर ना केड़मु मेरा वो ढाल है. द हॉर्न ऑफ माय सॉल्वेशन ना रक्षण श्रृंगमु मेरी मुक्ति का वो सिंह है. एंड माय हाई टावर ना उन्नत दुर्गमु और मेरा ऊंचा गढ़ और बुर्ज है. यू फाइंड द एट वर्ड इन द वर्ड ऑफ गॉड वी हैव द समरी ऑफ अ वेरी डीप स्पिरिचुअल अबाइडिंग एक्सपीरियंस ऑफ गॉड ग्रेस. దేవుని వాక్యములోని ఈ యొక్క 8 పదములు చాలా గొప్ప లోతైన గూఢమైన దేవుని కృప యొక్క అనుభవమై ఉన్నవి. యా పరమేశ్వర్ కే అనుగ్రహ కే గహరే ఆర్ అనుగ్రహ కే గహరే మతలబో కో అర్థో కో ఇన్ 8 శబ్దో మే హమ్ పాతే. ఇన్ ది అదర్ టు మీటింగ్ వి హావ్ సీన్ హౌ గాడ్ బికేమ్ ద రాక్ అండ్ ద ఫోర్ట్రెస్ ఆఫ్ మెన్ కాల్డ్ డేవిడ్. గత రెండు కూటములలో ఎట్లు దేవుడు దావీదు సాగుచు ఉండగా ఆయనకు బండ ఆయనకు శైలము ఆయనకు దుర్గమైనాడని చూచినాం. పిచ్చలేదో మీ చిన్న హమ్ దేఖ్ చుకే హై परमेश्वर कैसे दाऊद के लिए किला और बुर्ज बन गया. Now he saying he is my deliverer. ఇప్పుడు ఆయన అంటున్నాడు నన్ను రక్షించువాడు లేక నన్ను విడిపించువాడు. అవ యహా కహ రహా హై వో మేరా ఛుడానే వాలా హై. We saw already in Psalm 34 how he was delivered from all his fears and afflictions and suffering and troubles. కీర్తనలు 34 లో ఇంతకు ముందే మనం చూసినాము ఎట్లు ఆయన శ్రమలు బాధలు హింసలు వేదనలు అపాయములు ఉపద్రవముల నుంచి ఆయన రక్షించబడినాడు విడిపించబడినాడు. భజన సీత 34 అధ్యాయం పెహలే దేఖ్ చుకే హై
किस तरह से वो अपने सब प्रकार के डर और भय से छुड़ा लिया गया। Psalm 34, कीर्तन 34, भजन संहिता 34, verse 4, 4, चार पद। All together, अंदरमु। सब पढ़िए। I saw the Lord, मैं यहोवा के पास गया। He heard me, ने मेरी सुन ली। And delivered me all my fears, निर्भय किया। And verse 6, आरावचनम। और छह पद भी। The poor man cried, तीन जन ने पुकारा। God heard him, यहोवा ने सुन लिया। And saved him, all his troubles, all his troubles, अन्य समलोर नहीं। उसके सब कष्टों से छुड़ा लिया। Similarly, अरे रीति का। Verse 19, पंद्रह में दोचनम। 19वां पद। 17, 18, पदी पदी 17, 19. 17 19 17 18 19 I just cry he has experienced complete difference from fear and from troubles and from frictions bhayamulo nundi shramalo nundi upadramalo nundi sampurnamuga मन विचुनाम हम भय से विपत्तियों से क्लेशों से पूरी रीति से छुड़ौती पाते हैं अनुभव कल मुन आये मारे अनुभव तपक कल दूसरे अनुभव के अंदर उसको आने से पहले और भी भय से दूसरे बात से उसको छुटना था तथा पाप स्वभाव तुम विपचल अपने पाप में स्वभाव से छुटकारा पाना था दैट इज द स्ट्रॉन्गेस्ट डिलीवरेंस वी शुड हैव यू वांट टू एंजॉय योर शेयर इन गॉड्स किंगडम देवन ओक राज्य में भागमन अभविंटे అలాచి ఆ పరమైనటువంటి ఆ దాస్యం నుండి స్వభావం నుండి విడిపించబడవలసింది సో స్వర్గీయ రాజకే భాగీదార్ హోనే సే పహలే హమే ఇస్ స్వభావ సే పహలే చుట్కారా పానా హోగా నన పాస్ కెన్ బి డివర్డ్ బై అవర్ ఫ్రమ్ అ సిల్ఫుల్ నేచర్ బై ఎనీ కైండ్ ఆఫ్ హ్యూమన్ ఎఫర్ట్ ఆర్ యాక్టివిటీ మన పాప స్వభావం నుండి మనలో ఎవరమైనను మన యొక్క శక్తి వలన మన పరిపాట వలన విడుదల పొందలేము హమే సే కోయి బి ఐసా నహీ హై जो कि अपने मानवीय प्रयत्नों कार्यक्रम और कार्यों के द्वारा वो अपने पाप में स्वभाव से छूट सके इज बाई द विल पावर नॉट बाई बाइबल नॉलेज नॉट बाई लॉन्ग प्रेयर और बाई फास्टिंग एंड पेनेंस मन ओक मनोशक्ति बटने का दीर्घ प्रार्थना चय वन यानी लेक बाइबल ओक ज्ञान बटी लेक సూత్రములను వెంబడించుట లేక అనుసరించుట లేక ఆచార అలవాటు వలన ఎవరము కూడా మనము ఆ పాప స్వభావం నుండి విడిపించబడలేము నాతో అప్నే మనోబల్ కే ద్వారా నాతో అప్నే లంబీ ప్రార్థన కే ద్వారా నాతో బైబిల్ శాస్త్ర కే జ్ఞాన కే ద్వారా నాతో అప్నే శరీర్ కో దుఃఖ దేనే కే ద్వారా కిసి భీ రీతి సే హమ్ అప్నే పాప మే స్వభావ సే ఛూట్ నీ సక్తే ఓన్లీ లైట్ ఆఫ్ గాడ్ కమింగ్ ఇన్ టు అవర్ సిటల్స్ అస్ షోస్ అస్ హౌ రచెడ్ అండ్ హౌ సిన్ఫుల్ హౌ డిఫైల్ అండ్ హౌ కరప్ట్ అవర్ ఓన్ నేచర్ ఇస్ దేవుని యొక్క వెలుగు మనలో వచ్చువలనే మన యొక్క స్వభావము ఎంత పాప సహితమో అపవిత్రమో మలినమో చెడినదో మనకు బయలుపరచబడుతున్నది పరమేశ్వర్ కే ప్రకాశ్ హమారే అందర్ ఆనే కే ద్వారా హమ్ అప్నే పాప్ మే స్వభావ కో దేఖ్ సక్తే కైసా వో దుష్ట హై భ్రష్ట హై ఔర్ బిగడా హువా సడా హువా హై నసీ ఫర్ ఎగ్జాంపుల్ వన్ పాల్ ది అపోస్టల్ మెన్ ఆఫ్ గాడ్ టెస్టిఫైస్ హావింగ్ ద సేమ్ ఎక్స్‌పీరియన్స్ దృష్టాంతంగా మీరు చూడండి అపోస్టల్ పౌలు దైవజనుడు అదే అనుభవం ఎలాగు కలిగి ఉన్నాడు ఆ ప్రేరేత్ పౌలుస్ సాక్షి దేతా కైసా ఇస్ ప్రకార్ కా స్వభావ ఉస్కా థా రోమర్ 7 చాప్టర్ రోమీయులకు 7వ అధ్యాయము రోమీ 7వ అధ్యాయం వర్స్ 15 15వ వచనము ఆ 15 పత్తి రెస్పాన్సిబిలిటీ మనం ఉత్తర పత్రికగా చదువుతాం మరి సే పడే ప్రతిన్ మ్యాన్ ఐ యామ్ హూ షల్ డెలివర్ మీ ఫ్రమ్ ది బాడీ ఆఫ్ దిస్ డెత్ 24వ వచనము అయ్యో నేను ఎంత దౌర్భాగ్యుడను ఇట్టి మరణమునకు లోనకు శరీరము నుండి నన్నెవడు విడిపించును యోబిస్వా పధ్యాన్ దే మే కేసా భాగా మనుషు ముజే మృత్యు కే దేశ్ సే కౌన్ చుడాయేగా ఎ మ్యాన్ ఆఫ్ గాడ్ ఇస్ టెస్టిఫైయింగ్ ఇన్ దిస్ వర్డ్ ఒక దైవ జనుడు ఈ మాటలలో తన సాక్ష్యం ఇస్తున్నాడు పరమేశ్వర్ కా జన హే వో ఇన్ శబ్దో సే గవాయి దే రాయ్ వెన్ హి సీ లైట్ ఆఫ్ గాడ్ కమింగ్ ఇన్ టు హిమ్ అండ్ సీ ద స్ట్రగల్ గోయింగ్ ఆన్ విత్ హిస్ ఓన్ నేచర్ ఆ దేవుని యొక్క వెలుగు తనలో రాగానే ఆ ప్రాత ప్రాచీన స్వభావం యొక్క పోరాటము తనలో కలిగేది చూస్తున్నాడు పరమేశ్వర్ కి జ్యోతి అప్నే అందర్ ఆతే వే దేఖతా హై ఆర్ ఆంతరిక రీతి సే జో ద్వంద్ ఆర్ స్వభావ కే అందర్ జో ఝగడా హై ఉస్కో దేఖతా హై ఇన్ ద థాట్ ఇస్ ఇక తలం పే మనగా ఖ్యాల్ యహా పర్ యే హై ఇన్ దో డేస్ ఇఫ్ ఎనీబడీ వాస్ ఫౌండ్ కిల్లింగ్ ఎనీబడీ ఆ దినములలో ఎవరైనా మర్డరింగ్ ఎనీబడీ ఎవరైనా మరియొకరిని హత్య చేసినట్లైనా చంపినట్లైనా
उन दिनों में कोई किसी को घात करते हुए मार डालता हुआ पाया जाता था। And he was found soon after the murder was committed. आयक हत्य చేసిన తర్వాత వెంటనే ఆ మనుషుడు దొరికినట్లయితే హత్యాతక కత్ల కర్ణే కే బాద్ ఎక్దమ్ కో ఇసు పకడ్ లేతా Then they are very peculiar way of punishing him. వారిని శిక్షించే విధము ఆ దినములయందు ఒక విపరీతముగా ఉన్నది ఏక విపరీత ప్రకార సే ఉస్ సమయ ఉస్ ఐసే ఆద్మీ కో సజా దేనే కి రీతి హోతీ థీ యు టు టై ద మర్డర్ మ్యాన్ బాడీ ఆన్ హిస్ బాడీ ఏ ఎవరిని చంపి హత్య చేసారో వాని యొక్క శవమును చంపిన వానికి చుట్టి కట్టేది జిస్నే కత్ల్ కియా హై ఉస్ వ్యక్తి కో మృతక్ లాష్ శరీర్ కే సాత్ ఉస్ కో బాంధ్ దియా జాతా థా నో దగేన్స్ నో చిన్ అగేన్స్ట్ చిన్ ముఖమునకు ముఖము మరి ఆ విధముగా చేతులకు చేతులు అలాగు పొట్టకు పొట్ట కాళ్ళకు కాళ్ళు పై నుండి కింది వరకు ఆ మనుషునికి ఆ విధముగా బంధించేది అరిత్రాసు ఉస్కో బాన్ దేతే తే మరే మనుష్ కే సాత్ జీవిత మర్ మనుష్ కే నాక్ కే నాక్ మిలా దేతే తే హాత్ కా హాత్ పాంవ్ కా పాంవ్ ఐసా బాన్ దేతే తే ఇదై కుడ్ సీ ది మర్డర్ మ్యాన్ ఐస్ అండ్ లిప్స్ కుడ్ ఫీల్ ది మర్డర్ మ్యాన్ లిప్స్ అప్పుడు వాని కనులు చనిపోయిన వాని యొక్క కనులు చూడగలుగుతున్నవి తన నోరు చనిపోయిన వాని యొక్క నోటిని తాకగలుగుతున్నది ఉస్కే నాక్ జిస్కో ఉస్నే మారా ఉస్కే నాక్ నాక్ దేఖ్ సక్తి థీ ఆంఖ్ ఆంఖ్ దేఖ్ సక్తి థీ ముహ్ ముహ్ దేఖ్ సక్తా థా దట్ బై సీయింగ్ హిస్ కండిషన్ ఎ మర్డర్ హి హాడ్ టు గో అబౌట్ ఇట్ సేమ్ వే ఆ విధముగా తాను హత్య చేసినటువంటి ఆ నరహత్యగా ఫలితముగా తాను ఆ విధముగా మోసుకొని ఆ శవమును వెళ్ళవలసింది ఆ జబ్ ఉస్నే కత్ల్ కియా ఘాత్ కియా తో ఉస్కో ఉస్ లాష్ కో లియే హువే ఇస్ తరహ్ సే ఘూమ్నా పడతా థా దట్ ఇస్ హౌ విల్ కిల్ హిమ్ పనిషం అదే వానికి మరణము మృత్యు కలిగించి వాని చంపివేయుచున్నది ఓ మృతక్ మనుష్య దృశ్య దేఖనే సహి వో మర్ జాయ్ ఆసే వాస్తవమే వా సక్తా అండ్ హియర్ ది అపోస్టల్ ద వెరీ సేమ్ ఇలస్ట్రేషన్ దానికి ఇక్కడ అపోస్టలు ఆలాటి అదే దృష్టాంతం ఇస్తున్నాడు యా ప్రేరిత్ జో హై ఇసి ప్రకార్ కే వో దృష్టాంత బతా రహా హై హి కాజ్ ఓన్ బాడీ అండ్ ది బాడీ ఆఫ్ ది డెత్ సమయ క 24 రెడ్ మ్యాన్ ఐ యామ్ హు షల్ డెలివర్ మీ ఫ్రమ్ ది బాడీ ఆఫ్ ది డెత్ 24వ వచనంలో అదే మాట పలుకుతున్నాడు అయ్యో నేను ఎంత దౌర్భాగ్యును ఇట్టి మరణమునకు లోనగు శరీరము నుండి నన్ను ఎవడు విడిపించును యోబీస్ పద్మే కేతా మే కేసా బాగా మనుషు ముజె మృత్యు కి దేహ సే కౌన్ ఛుడాయేగా దట్ హస్ ద మర్డర్ హస్ టు క్యారీ ది డెడ్ బాడీ విత్ హిమ్ వెర్ ఈవెంట్ ఈ నరహంతకుడు చంపబడినటువంటి ఆ శవమును తన కట్టబడి వెలుతూ ఉండిన లాగునే జ్యోతిరితి సే ఘాత్ కనే వాలా వ్యక్తి మృత వ్యక్తి కే లాష్ కో అప్నే బదన్ మే బాంధే లియే హువే ఘూమ్తా ఫిర్తా థా సేవే Sinners wherever they go, they carry with them their own sinful nature. They don't leave behind. అదే విధముగా పాపులు పాపి కూడా తన పాప స్వభావమును వదిలిపెట్టక తాను తనకు బంధితమైన వాడుగా ఎక్కడ వెళ్ళినా అలాగే వెళ్తున్నాడు. ఇసే జో పాపి హై अपने पाप में स्वभाव को बिना छोड़े हुए अपने साथ लिए फिरता है and nobody has power to release him deliver him from that body ఆస శరీరం నుండి విడిపించుకొనగల శక్తి ఇంకెవరికీ లేదు ఆరుస్ దేసే किसी को भी सामर्थ्य नहीं है कि उसको छुटकारा दे दे same way with sinner also అదే విధముగా పాపి యొక్క స్థితి అటనే ఉంది ఈ రీతిసే పాపి కే విషయ మే భీ హై by ourselves or by any other human effort of anybody else we cannot be delivered from our wretched sinful corrupt మన స్వయముగాను లేక మరితరులు ఎవరి ద్వారానైనాను మన యొక్క చెడిపోయిన భ్రష్టమైన పాప సహితమైన ఆ శరీరము నుండి మానము నుండి మన శరీరం నుండి మనం ఎవరు విడిపించలేదు పాపి హోతే హువే అప్నే పాప్ మే భ్రష్ట సడే బిగడే హువే స్వభావ బసానే వాలే స్వభావ సే హమ్ కిసి భీ రీతి సే యా దూసరే కే ద్వారా భీ చుట్కారా నహీ పా సకతే ఈవెన్ దో డేవిడ్ వాస్ ఎ మైటీ మ్యాన్ ఆఫ్ గాడ్ దావీదు బలాఢ్యమైన దైవజనుడైనప్పటికీ యోన్ పి దావూద్ పరమేశ్వర్ కా ఏక్ మహాన్ వ్యక్తి థా బట్ ఇట్ సేమ్ టైమ్ ఇన్ ది బిగినింగ్ ఇస్ ద వెరీ సేమ్ కైండ్ ఆఫ్ నేచర్ విచ్ వి హావ్ అయితే ఆరంభంలో మనము కలిగి ఉన్నటువంటి అదే స్వభావమును ఆయన కూడా కలిగి ఉన్నాడు సో ఆరంభ మే ఉస్కే జీవన్ మే భీ యహీ స్వభావ జో హమారే పాస్ హై ఉస్కే పాస్ భీ థా బట్ థాంక్ గాడ్ హి వాస్ లివర్డ్ ఫ్రమ్ దట్ సిన్ఫుల్ నేచర్ బై గాడ్ మైటీ పవర్ అయితే దేవునికి స్తోత్రములు దేవుని యొక్క బలమైనటువంటి బలము శక్తి చేత దాని నుండి ఆయన విడిపించబడినాడు అనంత పరమేశ్వర్ కా ధన్యవాదు పరమేశ్వర్ కే పరాక్రమ శక్తి కే ద్వారా సే వో స్త్రా సే చూట్ గయా థా అప్నే స్వభావ సే గోయింగ్ బై అవుట్వర్డ్ కండిషన్ వి కెన్ రీడ్ దిస్ వర్డ్ అబౌట్ హిమ్ వెలపటి స్థితిని మనం చూడగలిగితే ఆయన విషయం ఈ మాటలు మనం ఇక్కడ చదవవచ్చును ఆరు స్త్రా సే బారి రూసే పదం కో దేఖనే కే ద్వారా సే ఉస్కే జీవన్ కే విషయం హమ్ ఇస్ తరహ సే పా సక్తే ఫస్ట్ సెమోల్ నెంబర్ 16 16వ అధ్యాయము ఫస్ట్ సెమోల్ మరి సమూయేలు పహలా సమూయేల్ 16వ అధ్యాయం నెంబర్ 18 16 18 18 and answered one of the servants and said behold I have seen a man from Jesse the Bethlehemite that is cunning in playing a mighty man valiant man a man of war good in battle a comely person love with him మరి సమూయేలు 16 18 చితగించుము బెత్లెహేమీయుడైన యెష్షే యొక్క కుమారుడు ఒకని చూచితిని అతడు చమత్కారముగా వాయింపగలడు అతడు బహుశూరుడు యుద్ధశాలియు మాట నేర్పరియు రూపశీయునై ఉన్నాడు
व्यक्ति था cunning in playing mighty valiant man चमत्कार man of war చమత్కారముగా వాయింపగలడు అతడు బహు శూరుడు యుద్ధశాలి ఆరు వీర్ థా వీర్ యోధా థా విడా బజానా భీ ఓ జానా నా సోమ బులా విజ్డమ్ నేర్పరి అయినటువంటి జ్ఞానము గలవాడు యాంతే భరవత ఎంజాయింగ్ ఆల్సో మెనీ గాడ్ ఫేవర్ దేవుని యొక్క దయ విస్తారముగా అనుభవిస్తూనే ఉన్నాడు పరమేశ్వర్ కి ఆర్ అనుగ్రహ కా భీ ఆనంద్ ఉఠావ్ రహా థా యట్ వి ఫైండ్ లేటర్ ఆన్ హౌ ది ఓవర్ సిల్ఫుల్ నేచర్ డ్రాగ్డ్ హిమ్ ఇన్ ఎ వెరీ షేప్ఫుల్ సిన్ అట్లైనప్పటికీ అదే పాప స్వభావము ఆ తదుపరి సిగ్గుకరమైన పాపములోనికి ఏలాగు ఈడ్చు వచ్చినదో మనకు కనబడుతున్నది హోనే పర్ భీ హమ్ దేఖ్తే ఉస్కే పాపీ స్వభావ జో థా కేసే పాప కే భ్రష్ట కాఫో మే ఉస్కో ఖీచ్ కర్ లే గయా ఓన్లీ దెన్ హి రిపెంటెడ్ ఫుల్లీ అండ్ ఆస్క్ గాడ్ టు డెలివర్ హిమ్ అండ్ ఫర్గివ్ హిమ్ అప్పుడే సంపూర్ణముగా తాను పశ్చాత్తాపడి దేవునిని తాను విడిపించి తన్ను రక్షించవలని కోరినాడు కవి పరమేశ్వర్ సే ఉస్నే వింతికి పుకారా కి ప్రభు ఉస్కో ఇత్రా చుడాలే బాబాయి In Psalm 51, read about deliverance of his. Kirtana Yabhayakata Achyayamalo, Ayana Vishayamana 20, Ayana Vidalana Gurchi, Chadavutsunam. Bhajan Saitayin Kyavana Dhyayamayuske Chutkare Kishamam Padte. But in the 2nd Samuel 11th chapter, read about his true condition as a man. 2nd Samuel 11th Achyayamalo, Manavuduga, Adhani Yaka Manava Nijamayana Sobhavamunu Gurchi, Chadavutsunam. 2nd Samuel 11th Dhyayamay Manush Jasa Tha, Or Kyasa Sobhavata Uskishamam Padte. And that's how God is showing us his word. ఆ విధముగా దేవుడు తన వాక్యం ద్వారా చూపిస్తున్నాడు పరమేశ్వర్ అప్నే వచన కే ద్వారా సే బతా రహా హై హౌ మచ్ కల్చర్డ్ వి మే బి అవుట్వర్డ్లీ హౌ మచ్ గుడ్ మే బి అవుట్వర్డ్లీ ఏ వేలపట మనం ఎంత నవనాగరికతలుగా కలిగి మనం ఎంత బాగుగా ఉండినప్పటికీ స్వాభావిక రీతి సే బాహ్య రూప్ సే దేఖా జాయే కిత్నే హమ్ కులీన్ హో సభ్య భీ క్యో నా హో వి ఆల్ హావ్ ఎ సేమ్ కైండ్ ఆఫ్ సిన్ఫుల్ కరప్ట్ మనమందరమును చెడిపోయినటువంటి భ్రష్టమైనటువంటి పాప సహితమైనటువంటి మలిన స్వభావమును కలిగి ఉన్నాం హమ్ సబ్ కే పాస్ ఆంతరిక రీతి సే బిగడా హువా సడా హువా భ్రష్ట పాప కా స్వభావ హై అండ్ దట్ వి ఆర్ బీయింగ్ డ్రాగ్డ్ కాన్స్టెంట్లీ బై ది సేమ్ ఓల్డ్ సిన్ఫుల్ నేచర్ అందున బట్టి అదే ప్రాచీన పాత పాప స్వభావం వలన అనేక పర్యాయములు మనము ఈడ్చబడుచున్నాం వారిసి స్వభావ కారణం సే బారంబార్ हम अपने प्राचीन पुराने पापों की ओर आकर्षित किए जाते रहते हैं We are bound to fall somewhere. అట్టి పాప స్వభావం నుండి మనం విడిపించబడిన వారం అయితేనే గాని ఎప్పుడో ఎక్కడనో మనం తప్పక పడిపోవలసిన వారం జబ్ తక్ హమ్ అప్నే పాప్ మే స్వభావ సే చుట్కారా నా పా జాయే కహీ నా కహీ కిస స్థాన్ పర్ హమ్ గిర్ పడేంగే సెకండ్ సమూయేల్ 11th chapter. దయచేసి 11వ అధ్యాయం 2వ సమూయేల్ చూడండి. దూసరా సమూయేల్ 11వ అధ్యాయం. Verse 1. ఒకటి. పహలా పద. కేండి పాత్ ఆఫ్ ద ఇయర్ వాస్ ఎక్స్పైర్డ్ అండ్ ది టైం వాస్ కింగ్ గో ఫర్ టు వార్ బ్యాటిల్. నౌ డేవిడ్ సెండ్ జోయాబ్ And summoned him, Asriel, and destroyed the children of Ammon, and besieged Rabbah. But David tarried in Jerusalem. Vasanta kalamana rajulu yuddhamunaku bayaledu samayamuna Davidu Yoabunu tanavarini Israelulandarini pampaga vaaru Ammoniyulanu samaharinchi Rabbah pattanamunu muttadi vesiri aithe Davidu Yerusalemunandu nilichanu. He being a mighty king, he ought to have joined. ఎవర్ ఆల్మీ ఇన్ ద బ్యాటిల్ ఇన బలాఢ్యమైనటువంటి రాజు అయి ఉన్నందుచేత ఇతర మనుషులలో సైన్యములో తాను కూడా చేరి ఉండవలసిన వాడు సామర్థ్య రాజా హొతే హువే జబ్ దూసరే సేనా మే లడాయి మే గయే థే ఉస్కో చాహియే థా కి ఉన్కే సాథ్ వో హో లేతా బస్ దే సే బట్ హి డేవిడ్ స్టార్ స్టిల్ ఇన్ జెరూసలేం హైతే ఇక్కడ చెప్పండి ఏమనగా అయితే దావీదు యెరూషలేము నందు నిలిచెను అరియా కహా గయా కి దావూద్ యెరూషలేం మే రహ గయా ఠహర్ గయా వస్తు రెండవ వచనం దూసరా కేడు పాద నియమం టైట్ అండ్ డేవిడ్ అరోజ్ ఆన్ బెడ్ And walked upon the roof of the king's house, and from the roof he saw a woman washing herself, and the woman was very beautiful to look upon. వకానొక దినమున ప్రొద్దుగుంకు వేళ దావీదు పడక మీద నుండి లేచి రాజనగరి మీద మీద నడుచు పైనుండి చూస్తుండగా స్నానము చేయు ఒక స్త్రీ కనబడెను ఆమె బహు సౌందర్యవతి అయి ఉంట చూచెను And that's how, by one act of negligence, He had a second act of negligence. Pakka kriya ajagrataga jarigi mari oka ajagrataga kriya loniki praveshistunadu. Chote se la pravahi ke karya ke karan se dusre la pravahi ke karya ke andar wo aa jata hai. As he was walking upon his roof, he saw a woman washing. Aina midde meeda nadustu unde tappudu oka snanamu chey stree ni chusinadu. Apne chhat par jaise ghoom phir raha tha, usne ke stree ko nahate hue dekha. Number 4. Nalga vachana. Char pad. And David sent a messenger, took her, she came to him, lay with her. She was purified from her uncleanness and she returned to her house. దావీదు దూతల చేత ఆమెను పిలువరంపెను ఆమె అతని యొద్దకు రాగా అతడు ఆమెతో శయనించెను కలిగిన అపవిత్రత పోగొట్టుకొని ఆమె తన ఇంటికి మరలా వచ్చెను And the woman conceived and sent and told David,
and said, I am a child. ఆ స్త్రీ గర్భవతి అయి నేను గర్భవతిని అయితేనని దావీదుకు వర్తమానము పంపెను. He being a king, he could send for a woman. రాజయుండినందు బట్టి ఆ స్త్రీని పిలవరంపించినాడు, పాపములో పడిపోయినాడు. రాజా తా స్త్రీకు బులాసక ఆర్ పాప్ మే భీ గిర్ గయా. దెన్ వే సెటిల్ వే హీ బికేమ్ ఏ అడల్టరర్. అప్పుడు బహు యుద్ధో ఐ మైటీ కింగ్ హూ కుడ్ ఫైట్ విత్ బ్యాటిల్. ఆయన బలాఢ్యమైన రాజు అయి ఉండి ఆయన యుద్ధములో ఎందుకు పోరాడవలసి ఉన్నప్పటికి బహు యుక్తి అయినటువంటి విధముగా తాను ఆ చిక్కులో పడిపోయినాడు. సామర్థ్య రాజా తా ఉస్కో యుద్ధ మే జానా తా వారే कुयुक्ति के साथ इस तरह के व्यभिचार में गिर पड़ा. And she was a married woman. आमे विवाह में ना टुंडे को स्त्री. वो एक विवाहित स्त्री थी. Wife of a man called Uriah the Hittite. अरे हित्ती उड़ाई ना टुंडे उरिया को भारी है वही. हित्ती उरिया की वो पत्नी थी. And now he wanted to cover his sin by many clever ways. ఇప్పుడు అనేక తెలివిగల ఉపాయముల చేత తన పాపమును కప్పిపెచ్చి దాచగోరినాడు. అవ అప్నే పాప్ కు ఢాకనే కలే బోతేరే ఉపాయ రచనే లగ్యా. సో ఫస్ట్ వి థింక్ డివైసివ్ కమిషన్ దెన్ కమ్ వి హౌ టు కవర్ సిన్. మొట్టమొదటిగా పాపమును ఎలాగు చేయదుమా అనే ఉపాయములన్నీ వెతుకుతూ ఉంటాము. ఆ తర్వాత పాపము చేసి ఉపాయముతో కప్పుటకు ప్రయత్నం చేస్తుంటాం. మనం పాప్ కర్నే కి యోజన బనాతే హై. పాప్ కర్ లేనే కే బాద్ ఉస్కో ఢాక్ దేనే కి వి యోజనాయే బనాతే హై. నౌ డేవిడ్ ఇస్ థింకింగ్ how to cover his sin from other people. ఇప్పుడు ఇతరుల యొద్ద నుండి తన పాపమును ఎలాగు దాచవరాలని దావీదు ప్రయత్నం చేస్తున్నాడు. దావీదు కోషిష్ కర్ రహా హై ఔరో కే సామ్నే అప్నే పాప్ కో కిస్ తరహ సే ఢాంప్ డాలే. వర్స్ 6 ఆరో వచనం. And David sent to Joab saying, send me Hittite, the Uriah the Hittite, and Joab sent Uriah to David. దావీదు హిత్తీయుడగు ఉరియాను నా యొద్దకు పంపమని దూత ద్వారా యోవాబు ఆజ్ఞ ఇచ్చెను. तब दाऊद ने योआब के पास किला भेजा, हित्ती उरिया को मेरे पास भेज. तब योआब ने उरिया को दाऊद के पास भेजा. His main thought was how to cover sin. People may say that child is from Uriah. ఆయన యొక్క ముఖ్యమైన తలంపు ఏమనగా ఏలాగు తన పాపమును కప్పిపెట్టవలను, పుట్టినటువంటి ఆ బిడ్డ ఉరియా బిడ్డ అని ఇతరులు ఎరగవలను అని ఉపాయమును చేసినాడు. ఈ ముఖ్య విచార్ యహాన్ పర్ హై. దావూద్ ప్రయత్న కర్ రహా థా కిస్ రీతి సే అప్నే పాప్ కో ఢాక్ లే ఔర్ లోగ్ సమజ్ సకే యే జో బాలక్ జో ఉత్పన్న హోనే వాలా థా ఘర్ మే ఆయా థా వో ఉరియా కే తరఫ్ సే హై. అండ్ దట్స్ హౌ హీ బికేమ్ హిపోక్రిట్. ఆ విధముగా అతడు వేషధారి అయిపోయినాడు. ఇస్ తరహ సే వో ఢోంగి అథవా కపటి వేషధారి బన్ గయా. వర్స్ 7 ఏడవ వచనం. వాస్ కమ్ టు హిమ్ డేవిడ్ డిమాండెడ్ ఆఫ్ హౌ జోయాబ్ డిడ్ how the people did, how the war prospered. Uriah David nadaku raga David Joab yogakshemanu janala yogakshemanu yuddha samacharamanu adiganu. He began to inquire from Uriah, tell me about the war, how is Joab, how is the battle, how is the body. Uriah yadaina vicharana chestunadu, cheppu elagu yuddham jarugutundi, Joab elagu unadu, janulu elagu unaru, vaaru yuddham elagu jarugutundi ayani adugu vicharistunadu. Avu istra Uriah se puchhtaach karne laga, kehne laga Joab kaisa hai, yuddh kaisa ho raha, yuddh ka haal puchne laga. Then let people think as if you only sent for him to find out the condition of the battlefield. యుద్ధ భూమి యొక్క విషయాలు ఎలాగున్నాయో అవన్నీ విచారణ చేయటకాయి ఆయన పిలిపించాలని ప్రజలు అనుకరవాలని తలంచినాడు. ఐసా బనానా చాహా కి లోగ్ సమజ్ సకే యుద్ధ కే విషయ మే బాద్ పూచ్తాచ్ కర్నే కే లియే ఉసే ఉరియా కు బులాయా థా. దట్స్ వై హి స్పోక్ హిమ్ సో కైండ్లీ అండ్ పొలైట్లీ. అందరి బట్టి ఎంతో దయగా ఎంతో మర్యాదగా మాట్లాడుచున్నాడు. నా దయా సే కరుణా సే హోతే హువే ప్రేమ్ కే సాత్ ఇస్లియే వో బాత్ కర్ రహా థా. బస్ ఏక్ ఎనిదో వచన. అండ్ డేవిడ్ సెడ్ టు యురాయా గో డౌన్ టు ద హౌస్ అండ్ వాష్ థై ఫీట్. And Uriah departed out of the king's house, and they followed him a mess of meat from the king. తరువాత దావీదు ఇంటికి పోయి శ్రమ తీర్చుకొనమని ఉరియాకు తలనీయగా ఉరియా రాజనగరం నుండి బయలుదేరాను. అతని వెనక రాజు ప్రహారములకు పంపించాను. దావీదు నే ఉరియా సే కహా అప్నే ఘర్ జాకర్ అప్నే పాంవ్ ధో. ఉరియా రాజభవన్ సే నిక్లా ఉస్కే పీచే రాజా కే పాస్ సే కుచ్ ఇనామ్ భేజా గయా. హి హస్ నో ఇంట్రెస్ట్ ఇన్ ది వెల్ఫేర్ ఆఫ్ యురాయా. ఉరియా యొక్క క్షేమము యోగము కొరకు ఆయనకేమి ఆ చింత లేదు. ఉరియా కే లియే కుచ్ ఉస్కే విషయ మే కుచ్ ఖ్యాలా చింత తు. ఆల్ దీస్ అవుట్ వర్డ్స్ ఆఫ్ కైండ్నెస్ ఆర్ ది వర్డ్స్ ఆఫ్ హిపోక్రసీ అండ్ డిసెప్షన్. ఈ వెలపలి దయ కలిగినటువంటి విషయాలన్నీ మోసముతో కూడినటువంటి వేషధారణతో కూడినటువంటి విషయాలు. ఏ ఊపర్ సే కహే గయే యే సబ్ ఉస్కే బాతే థీ జో దయా కీ బాతే థీ ఔర్ ఆంతరిక రీతి సే ఉస్కే విషయ మే కుచ్ నహీ థా సబ్ ఏక్ ఢోంగీ పనా థా. కవర్ హిస్ సిన్ తన పాపమును దాచి పెట్టుటకు. యే సబ్ కిస్ లే కీ అప్నే పాప కో ఢాక లే. అండ్ దట్స్ సిన్ they devise and think and imagine many many devices, clever devices how to cover sin. ఆదమగా ఒక పాపి బహు ఉపాయము బహు యుక్తి తంత్రములతో తన పాపమును దాచిపెట్టే ప్రయత్నములు ఉపాయములన్నీ చేయుచుండును. ఇసులే పాపి పాప కర్ లేనే కే బాద్
बहुत सी योजनाएं बनाता है कि अपने पापों को किस रीति से ढांक डाले మోసగాడు ఒక వేషధారి అవుతున్నాడు. Not go home that night. Uriya daiva bhayam galina vaadaina manushuluga aa raatri tana intiki velaledu. Uriya parameshwar ka dar rakhne wala tha isliye apne ghar mein us raatri ke din se samida vachanam. But you have slept at the door of the king's house, all the servants of the lord, and went not down to the house. Uriya tana intiki vellaka tana yerina vaani sevakulato kuda raja nagari dwaramuna pandukolenu. But then, when they had told David saying you have went not down to the house, David sent out to Uriah, come as thou not from a long journey, why then not to go down to the house? Uriah tana intiki poledanu maata Davidku vinabadinappudu Davidu Uriahnu pilipinchi nuvu prayanam chesi vachitivi kada intiki vellakapothuve emani adigaru. Uriah said to him, the ark and Israel and Judah abide in tents, and my lord Joab and the servant of my lord are encamped in open field. Shall I then go into my house, eat and drink, live with my wife as thou lovest, as thy soul liveth? I will not do such a thing. Uriah mandasamunu Israel varunu Yuda varunu gudaramulo nivasinchundaga na adhipatiyagu Yoabunu na yerina vaadavagu nee sevakulunu bayata dandulo undaganu bhojana paanamulu cheyitukunu na bhari yedda parunutukunu nenu intiki poduna nee todu nee pranamu todu nenu alagu cheyivaadunu kaanani Davidito arinu. And David said to Uriah, tarry here now today also, and tomorrow I will let thee depart. So Uriah abode Jerusalem that day and tomorrow. Davidu nedunu neevikkada nundumu repu neeku salavitrani Uriah anaga Uriah naadunu marunaadunu Jerusalemlo nilichanu. When the soldiers apply for leave time of the war battle, yuddha samayamlo yuddham jarigetappudu soldiers selavu teesukunetappudu yodhuke samajam sipahi log apni chutti ki arji bhejte hain. Said we are to know not these days. What time? వెంటనే ఈ దినములు యుద్ధ సమయములో సెలవు లేదని నిరాకరించారు. ఏకదమునే ఈ ఉత్తర మిల్తా హై యుద్ధ కా సమయ హై ఇస్ వక్త్ మే ఛుట్టీ నహీ దీ జాయేగి. ఈ ఆల్ ఈవ క్యాన్సిల్. ఆ లీవ్ అంత కూడా క్యాన్సిల్ చేసేస్తారు. ఆ సమయ సబ్ ఛుట్టియా క్యాన్సిల్ బై ఇన్ దిస్ కేస్. అయితే ఈ సందర్భంలో ఈ దశమే విదౌట్ యు ఆర్ అప్లై ఫర్ ద లీవ్ కింగ్ డేవిడ్ గేవ్ మీ లీవ్. ఊరియా సెలవుకు రాసుకోకుండానే రాజు అయిన దావీదు ఊరియాకు సెలవు ఇచ్చేసాడు. ఇసే బినా ఊరియానే అర్జీ వినే దయాకి ఛుట్టీ లేలే ఫిర్ ఉస్కు ఛుట్టీ దేనే మాంగ్ రా దావీదు. హి గేవ్ ఎ రా కమాండ్ here I my soldier are given two more day leave. ఇక్కడ రాజా ఆజ్ఞాయిస్తున్నాడు ఈయన సోల్జర్ కి ఇద్దరం నుంచి ఆయనకు సెలవు ఇవ్వాలి. యా రాజా ఆజ్ఞ లిఖ దేతా హై మేరే సిపాయి కో దో దిన్ కి ఆర్ ఛుట్టీ మే దే దే రహా హూ. హి బికేమ్ ఎ అడల్టర్ హి బికేమ్ ఎ లయర్ హిపోక్రిట్ అండ్ డిసీవర్. వ్యభిచారి అయిపోయినాడు మోసగాడు అయిపోయినాడు అబద్ధికుడు అయిపోయినాడు వేషధారి అయిపోయినాడు. వ్యభిచారి బన్ గయా జూటా బన్ గయా తయారా బన్ గయా ఆల్ ది స్కీమ్స్ వాట్ టు కవర్ ఇసన్ ఈ ఉపాయములన్నీను చేరి తన పాపమును దాచిపెట్టవలేను. ఈ సబ్ యోజనాయ్ ఇస్లే తీ కి అప్నే పాప్ కో ఢాక్ డాలే. ఈవెన్ దెన్ యుడ్ నాట్ గో అవుట్ ఆఫ్ ది హౌస్. ఆయన అప్పటికిని ఉరియా తన ఇంటికి వెళ్ళలేదు. ఇత్నా హోనే పర్ బి ఉరియా అప్నే ఘర్ కో నీ గయా. ఇస్ గాడ్ ఫియరింగ్ మ్యాన్ దైవ భయము కలిగిన మనుషుడు ఈశ్వర్ కా భయ రక్నే వాలా. హౌ కుడ్ ఐ వెన్ ఐ వాస్ జనరల్ హులార్ బి ఇన్ బ్యాటిల్ ఫీల్డ్ హౌ కుడ్ ఐ గో. మరి మా యొక్క నాయకుడు సైన్యం అంతయు యుద్ధములో ఉండగా నేనే లాగి ఇంటికి వెళ్ళలేను. మేరా జనరల్ నాయక్ జో హై ఔర్ సబ్ లోగ్ సేనా బహార్ మైదాన్ మే హై కైసే మే ఘర్ జా సక్తా. వర్స్ 13 13 తీరా పర్. అండ్ వెన్ డేవిడ్ హడ్ కాల్డ్ హిమ్ నాట్ డిడ్ హి ఈట్ అండ్ డ్రింక్ బిఫోర్ హిమ్ and he made him drunk. Even he went out of Lai's heaven with his servants to bed, but went not out of the house. Antalo Davida atani bhojanam pilipinchanu atalu baaguga tini tragina tarvata Davida atani mattaniga chesanu ganaka sayantram atalu bayilu velli tana intiki poka tana yerina vaari sevakula madhya padaka meeda pandukoyanu. He thought he can't go to the house. The ordinary sense is let him get him drunk.
గనక ఒకవేళ సామాన్యమైన సహజమైన మనసుతో ఇంటికి అట్లు వెళ్ళకపోతే ఎలాగైనా అతను సాగిస్తాము. ఉస్నే సోచా కి అప్నే ఎసే ఎసే దిమాగ్ సే జో కి సరల్ దిమాగ్ హే ఘర్ నహీ జా రహా హే ఇస్కో మత్వాలా కర్ దే తో కమ్ సే కమ్ ఘర్ పహుంచ్ జాయేగా. సో ఇన్వైటెడ్ హిమ్ టు హోమ్ అండ్ గాట్ హిమ్ డ్రంక్. గనక తన ఇంటికి ఆహ్వానించి తన త్రాగి మత్తునిగా చేసాడు. అప్నే ఘర్ మే ఉస్కో నేవతా దియా ఆర్ ఉస్కో దారు పిలాయా. అని వన్ దెన్ జురాయా ఇస్ యూ టు గోడ్స్ హౌస్. అయినప్పటికీ ఊరియా తన ఇంటికి వెళ్ళటకు నిరాకరించినాడు. ఇత్నా హోనే పర్ బి ఊరియా అప్నే ఘర్ జానే కే లేన్ కార్ హీ బికేమ్ ఎ కన్నింగ్ మ్యాన్. ఆయన ఇప్పుడు దావీదు ఒక యుక్తిగల యుక్తిపరుడు అయిపోయాడు. ఆ ఓ చలాక్ ఆద్మీ బన్ గయా. హీ బికేమ్ ఎ అడల్టర్ హీ బికేమ్ ఎ లయర్ అండ్ ఎ ఫోకస్ అండ్ ఎ సీవర్ అండ్ ఎ కన్నింగ్ మ్యాన్. వ్యభిచారి అయినాడు, మోసగాడు అయినాడు, మరి వేష అభద్రికుడు అయిపోయినాడు. వ్యభిచారి హో గయా, త్యారా హో గయా, ఝూటా హో గయా, ఠగబాజ్ హో గయా, కుయుక్తి యోజన నికాలనే వాలా బన్ గయా. దట్ ఇస్ కండిషన్ ఆఫ్ ఎవరీ సినర్. ప్రతి పాపి యొక్క స్థితి అలాగే ఉంటుంది. హరేక్ పాపి కి యహీ దశ ఆర్ పరిస్థితి హై. గాడ్ వర్ షోయింగ్ టు us in a clear picture what is our condition as sinners before God. దేవుని యొక్క వాక్యము బహు పరిష్కారముగా పాపిగా మన యొక్క దృశ్యము మన రూపము పటనేమో దేవుని ఎదుట చూపించున్నది. పరమేశ్వర్ కా వచన్ बड़े सफाई के साथ पापी होते हुए हमारा स्वभाव किस प्रकार का है उसकी तस्वीर खींचते हुए मैं तब बता रहा है. Now the device is failed, then they will letter to Joab. ये उपाय वर अन्य आईपॉइंट तरवाता फानी की ये खरग ले दू गाना कहीं पूरिया तो योआब का उत्तर वरास तुनाडू. अब ये उसके सारी योजना जब निष्फल हो गई तब योआब के पास उसने इसके द्वारा से पत्र भेजा. Verse 15. पढ़िए ना. 15 पर. He wrote letter saying set the Uriah in the forefront of the heart of the battle, retire ye from him that he may be smitten and die. యోవాబు ఉత్తరము రాయించి ఉరియా చేత పంపించెను. యోవాబు పట్టణము ముట్టడి వేయుచుండగా ధైర్యవంతులను స్థలమును గుర్తించి ఆ స్థలమున ఉరియాను పంపెను. లిఖా థా కి సబ్సే ఘోర్ యుద్ధ కే సామనే ఉరియా కో రఖనా అబ్ ఉసే ఛోడ్ కర్ లౌట్ ఆవ్ కి వా ఘాయల్ హోకర్ మర్ జాయ్. హి బికేమ్ మర్డర్. నవహంతకుడు అయిపోయాడు. వో హత్యారా బన్ గయా. హి గాట్ దిస్ గాడ్ ఫియరింగ్ మ్యాన్ to be killed in the battlefield in a very very cunning scheme. ee daivamaga bhayamagainatvanti ee vyaktini bahu upayamalato chesinatvanti yukti valana yuddha bhoomilo champinchinaru. yes ishwar bhakt bhay rakhne wale manush ko bade kuyuktiya ki yojana mein is tarah se usne rakha ki yuddha bhoomi mein wo mar jaye. because of his own sinful nature. taraya ka santa papa swabhavam batti kalinadi. ye sab kisle kyunki uske swayam ke paap mein swabhav uske paas hai. all his mighty deeds and other activities we see the same old nature. తనయక బలాధ్యమైన బలమైన ఎన్నో కార్యములు శూర కార్యములు ఉన్నప్పటికీ అదే తన ప్రాచీన పాప స్వభావంలో ఉన్నాడు. ఉస్కే పరాక్రమే జీవన్ థా యోధా థా వీర్ శూరవీర్ థా ఫిర్ భీ హమ్ దేఖ్తే ఉస్కా పాపీ స్వభావ ఉస్కే అందర్ ఇస్ తరహ్ థా. హౌ ట్రూ గాడ్ వర్డ్ ఇస్. దేవుని యొక్క వాక్యము ఎంత సత్యమును బయలుపరుస్తుంది. పరమేశ్వర్ కా వచన్ కితనా హీ సత్య హై. హావ్ యు సీన్ జెరెమయా చాప్టర్ 17 అండ్ 9. యెరెమయా 17 9వ వచనం మీరు చూడొచ్చు. యెరెమయా 17 అండ్ 9 హమ్ దేఖ్తే దట్ గాడ్ డిస్క్రిప్షన్ every man's heart ప్రతి మానవుని హృదయం యొక్క దేవుని యొక్క వివరణ అదే అయి ఉన్నది. ప్రతిక్ మనుష్కే హృదయ కా వివరణ పరమేశ్వర్ కే వచన మే స్రాసే. యెరెమయా 17 యెరెమయా 17 యెరెమయా 17 అధ్యాయం 9 9 9 the heart is deceitful above all things desperately wicked who can know it. హృదయము అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి కలది, దాని గ్రహింపగలవాడెవడు. మన్ తో సబ్ వస్తువు సే అధిక ధోకా దేనే వాలా హోతా హై. ఉస్మే అసాధ్య రోగ్ లగా హై, ఉస్కా భేద్ కౌన్ సమజ్ సకతా హై. ఎవరీ మ్యాన్స్ హార్ట్ డిసీట్ఫుల్. మానవుని యొక్క హృదయము మోసకరమైనది. హర్ ఏక్ మనుష్ కా హృదయ ధోకేబాజ్ హై. ఆల్ ఆఫ్ us హావ్ యూజ్డ్ నాట్ ఓన్లీ వన్ బట్ మెనీ మనీ డిసీట్ఫుల్ కన్నింగ్ డివైసెస్ ఆఫ్ ఫాల్స్ అండ్ హిపోక్రసీ కవర్ అవర్ సెల్ఫ్. మనమందరము కూడా మన పాపమును దాచుటకు బహు తెలివితో బహు యుక్తితో అనేక ఉపాయములు తంత్రములు చేసి మన పాపమును దాచిపెట్ట కోరినాము. హమ్ సబ్ కే సబ్ అప్నే పాప మే స్వభావ కే కారణ బడీ కుయుక్తి యోజన బనా బనా కర్ అప్నే పాపం కో ఢాకనే కమ్నే బహుత్ ప్రయత్న కియా. గాడ్ ఆఫ్ గ్రేస్ సెంట్ హిమ్ హిస్ ప్రాఫిట్ నాథాన్ టు షో హిమ్ హిస్ సిన్. అయితే కృప కలిగిన దేవుడు తన సేవకుడు తన ప్రవక్త అయిన నాథానును ఆయన పాపమును చూపించుటకై ఆయన యొద్దకు పంపించినాడు. అనుగ్రహక పరమేశ్వర్ अपने नबी नाथान को उसके पास भेजता है कि उसके पाप उस पर दर्शा दे. सेकंड सैमुअल एंड 12th चैप्टर 22 సమూయేలు 12వ అధ్యాయం దూసరా సామ్యేల్ 12వ అధ్యాయం. హౌ గాడ్ సెంట్ హిమ్ మెన్ ఇస్ ప్రాఫిట్ టు హిమ్. ఎట్లు దేవుడు తన యొక్క ప్రవక్తను ఆయన యొద్దకు పంపించాడు. ఆసే పరమేశ్వర్ ని అపనే నబీ కో ఉస్కే పాస్ భేజా. సెకండ్ సెమ్యూల్ అండ్ 12వ చాప్టర్ 2వ సమూయేలు 12వ అధ్యాయం దూసరా సామ్యేల్ 12వ అధ్యాయం.
from the verse 7 7th vachanam nundi that passe ella karde jahir he tried to hide it he could not do it aina daasa prayatnam chesinadu gaani daasa lekapoyinadu usne apne paapon ko chipane ka prayatna kiya par woh chipa nahi saka god verse he then confesses sin we never prosper devuni yoka vakyam alage cheputunadi tara paapamunu daachi pettuvaadu vardhilladu ajesa parameshwar ka vachan kehta hai जो अपने अपराध छिपा रखता है कभी वो कामयाब नहीं होगा। Proverbs and chapter 28 तामितल ग्रंथम 28 नीति वचन की पुस्तक 28वां अध्याय verse 13 13 तेरा इधर कभी sin shall not prosper but whosoever confesses and forsake them shall have mercy 28:13 అతిక్రమములు దాచిపెట్టువాడు వర్ధిల్లడు వాడిని ఒప్పుకొని విడిచిపెట్టువాడు కనికరం పొందును God has uncovered our sin He does it to forgive us. Mercy upon us. దేవుడు మన యొక్క పాపములను మనకు బయలుపరిచేటప్పుడు ఆయన మనలను క్షమించుటకు వాటిని కప్పివేయుటకు ఆయన చూపించు. जब परमेश्वर हमारे पाप हम पर जाहिर करता है तो उसको ढांकने के लिए क्षमादान देने के लिए ऐसा करता है. But when men uncover our sin, you do shame us. అయితే మనుషులు మన పాపములను బయలుపరిచితే మనను సిగ్గుపరచుటకై అలాగు చేయుదు. और जब मनुष्य हमारे पाप हम पर खुला करते हैं तो हमको शर्माने के लिए करते हैं. So to forgive David and bless him and change him. God did that to humble him. దావీదును క్షమించుటకు మరి కడుగుటకు మరి దీవించుటకు ఆ విధముగా దేవుడు చేసినాడు. ఆర్ పరమేశ్వరుని దావీదుకు ఆశీస్ దేనే కలే క్షమా దేనే కలే ఇస్ తరహ సే ఉస్కే పాప్ జాహిర్ కి. దస్ హి హంబల్డ్ హిమ్సెల్ఫ్. ఆ విధముగా తను తాను తగ్గించుకున్నాడు. ఇస్ తరహ వో అప్నే ఆప్ మే నమర్ హో గయా. హి కన్ఫెస్డ్ సిన్. తన పాపమును ఒప్పుకున్నాడు. ఉస్నే అప్నే పాపం కో మాన్ లియా. హి రిపెంటెడ్. పశ్చాత్తాపపడాడు. ఉస్నే మన్ కరాయా. గాడ్ ఫర్గివ్ హిమ్. దేవుడు ఆయన క్షమించాడు. పరమేశ్వరుని సే క్షమా దియా. సేమ్ టైం లివర్డ్ హిమ్. क्षमापण मन उड़ी भजन सहिता इंक्यावन अध्याय में उसके मन कराने के विषय में पश्चाताप करने के विषय में हमको मिलता है मन उत्तर प्रत्युत रीति भजन सहिता इंक्यावन अध्याय पारी पारी से हम पढ़ेंगे That's how God delivered him completely from his sinful nature. ఆదిమగ దేవుడు తన పాప స్వభావం నుండి సంపూర్ణముగా విడుదల చేసాడు. ఇస్రాయేలు పరమేశ్వరుని ఉసకే పాపమే స్వభావసే పూరి రీతిసే భలిమాంతి చుడా లియా. By his failure, he learned a lesson how he also was born in sin as we are. తన పతనమును బట్టి ఆయన పాఠం నేర్చుకున్నాడు. మనమేలాగు పాప స్వభావం కలిగి ఉన్నాము ఆయన కూడా అలాగే కలిగి ఉన్నాడని తెలుసుకున్నాడు. అప్నే పతన గిర్నే కే ద్వారా సే ఉస్నే మాలూమ్ కర్ లియా ఇస్ రీతి సే హమ్ పాప మే స్వభావ మే పైదా హువే ఉసి రీతి సే వో భీ హువా హై. బస్ 5 ఐదవ వచనం 5 పర్ బిహోల్డ్ అవర్ షేప్ ఇనిక్విటీ ఇన్ సిన్ డిన్ మై మదర్ కన్సీవ్ మీ. నేను పాపములో పుట్టిన వాడను పాపములోనే నా తల్లి నన్ను గర్భమున ధరించెను. దేక్ మే అధర్మ కే సాత్ ఉత్పన్న హువా ఆర్ పాప కే సాత్ అప్నీ మాతా కే గర్భ మే పడా. And we seen that way. Now he began to confess his sin. How did the magatana to touch the taravata? Tana paap aur upkarna karan nichar. Is tarah se apne aap ko dekhte hue apne paap ka kabulat apne aap ko kar raha hai. Verse 3. Mood aa chala. Tisra par. Acknowledge my transgression and my sin is ever before me. నా అతిక్రమం నాకు తెలిసే ఉన్నది నా పాపం ఎల్లప్పుడూ నా ఎదుట ఉన్నది. మాకు అప్నే అపరాధం కో జాన్తా హూ మేరా పాప నిరంతర మేరీ దృష్టి మే రహతా హై. Against thee, thee only have I sinned. Not the evil in thy sight. నీకు కేవలము నీకే విరోధముగా నేను పాపము చేసి ఉన్నాను. నీ దృష్టి ఎదుట నేను చెడుతనము చేసి ఉన్నాను. నేను కేవల్ తేరే విరోధ పాప కియా జో తేరే దృష్టి మే బురా హై వోహీ కియా హై. He is found repenting of sin for many many days. అనేక దినముల మట్టుకు తన పాప విషయమైనటువంటి పశ్చాత్తాపం పడుచుంటూ చూస్తున్నాము. హమ్ దేఖతే పాతే హై కి కై దినో తక్ అప్నే పాపం కే విషయమే వో మన్ కరా రహా హై. హరి సింగ్ మై సిన్ ఎవర్ బిఫోర్ మీ. నా పాపము నా ఎదుటనే ఎల్లప్పుడూ ఉన్నదని పలుకుతున్నాడు. వో కే రహా మేరే పాప నిరంతర హమేషా మేరే సామ్నే. ఐ కెన్ నాట్ ఫర్గెట్ ఇట్. నేను దాని మర్చిపోలేను. నేను భూల్ నీ సక. ఐ యామ్ మిజరబుల్. నేను దౌర్భాగ్యుడను. నేను కలవరంలో ఉన్నాను. నా దుర్భాగ్యం హూ హారాని పరేశాని కే హాలత్ మే హూ. ఓ గాడ్ ఐ సిన్డ్ అగైన్స్ట్ థీ. ఓ దేవా నేను నీకు విరోధముగా పాపం చేసాను. హే పరమేశ్వర్ నేను తరే విరుద్ధ పాప కియా హై. హే మర్సీ అపాన్ మీ. నన్ను కరికరించు. మోచ్ పర్ తు దయా కా. లెట్ టు రిపెంటెన్స్ ఆల్వేస్ రిజల్ట్ ఇన్ దట్ కండిషన్. నిజమైనటువంటి పశ్చాత్తాపం అనేది ఎల్లప్పుడూ దాని ఫలితము ఈ రీతిగా కనబడును. సత్య పశ్చాత్తాప కా ప్రతిఫల నతీజా ఈ రీతిసే హోతా హై. హిజ్ డిజైర్ టు క్లెయిమ్ గాడ్ మర్సీ and forgiveness devuni yokka kanikaramunu ayana yokka kshamaapana adugutu koragainaatvadi kori kaligi unnadu aur parameshwar se daya kshama yachana paane ki vo apeksha rakhta hai verse 1 modati vachanam have mercy upon me o god count thy loving kindness count thy mercy and thy mercy blot out my transgression devani krupa sopranannu karinimpumu
नी वात्सल्य बाहुल्यम चोप्पुन ना अतिक्रमण तुड़िचिवेयुम। हे परमेश्वर अपनी करुणा के अनुसार मुझ पर अनुग्रह कर, अपनी बड़ी दया और अनुसार मेरे अपराधों को मिटा दे। ही नॉट ट्राइंग टू डिफेंड हिमसेल्फ ఆ జస్టిఫై ఇంసెల్ఫ్ తనతాను తప్పించుకోవడం కానీ లేక తప్పించడం కారణాన్ని చూపించడం కానీ ప్రయత్నము చేయడం లేదు అప్నే విషయమే అవ खड़ा होकर मैंने ऐसा नहीं किया, ऐसे बोलने के लिए तैयार नहीं है। बड़ी हम हम्बल हिमसेल्फ तनुता तगिंत कनाडू पर वो नमर हो गया है। गोज ऑन क्लेमिंग गॉड मर्सी हिज कंपैशन व्हिच आर मल्टीट्यूड దేవుని యొక్క కనికరమును నెనరు మహు విస్తారమైన వాటిని అడుగుతూనే ఉన్నాడు। పరమేశ్వర్ కి దయా అనుగ్రహ కరుణ బహతాయత్ హై, ఉస్కి దయా కి ఆశా ఓ రఖ రహా హై। హిజ్ మర్సీ అండ్ కంపాషన్ ఫెయిల్ నాట్, ఆయన కనికరమును ఆయన జాలియు ఎప్పుడూ తప్పిపోవనది కావు। అనుగ్రహ కరుణ కబీ నే డిక్తి ఆల్ దోస్ హూ ఎవర్ కమ్ టు హిమ్ విత్ హ్యూమిలిటీ asking for mercy are never forsaken. అట్టి వినయమును కలిగి అట్టి వినయ స్వభావముతో కనికరమును కోరిన వారిని ఎప్పుడు కూడా ఆయన విడిచిపెట్టలేదు। వేసాపడి नम्रता के साथ उसकी दया अनुग्रह पाने के लिए नम्रता से आते हैं, कभी नहीं टुकरा जाते हैं। अवसर ग्रेट एसिन में भी पाप में अंत गोपदाय अनुसरी पाप चाहे कैसे बड़े क्यों ना हो, ही नॉट ओनली वांट फॉरगिवनेस आय क्षमा पर कोरे निज मात्र में का ना केवल वो क्षमा दान ही चाहता था। ही वांट टू बी कंप्लीटली वॉश थॉरोली एंड पर्ज कंप्लीटली ऑफ द सिनफुल थॉट्स एंड रिमेंबर्स हिम आय संपूर्णमगा पाप स्वभाव पाप में का अपवित्र नुंडी కడగబడి శుద్ధి చేయబడని కోరుచున్నాడు। అప్నే పాప మే స్వభావ కే జీవన్ కే విషయ మే వో పూరి రీతి సే భలే భాంతి ధుల్ జానా చాతా తా శుద్ధ పరిశుద్ధ హోనా చాతా తా అని అగైన్ యూజ్ త్రీ వర్డ్స్ ఫర్ దట్ పర్పస్ ఆ ఉద్దేశం నిమిత్తమై తిరిగి ఆయన మూడు పదములను ఉపయోగిస్తున్నాడు। ఆ ఇసి బాత్ కే లియే తీన్ పద యహా పర్ హమే మిల్తే హై వస్తు సే రెండవ వచనంలో దూసరా పదో కేతా వాష్ మీ ట్రూలీ ఫ్రమ్ మై ఇనిక్విటీ నా దోషం పోనట్లును బాగుగా కడుగుము ముజే భలే భాంతి ధోకర్ మేరా ధర్మ దూర్ కర్ నెక్స్ట్ వర్డ్ ఎ క్లెన్ మీ ఫ్రమ్ మై సిన్ నా పాపం పోనట్టు నన్ను పవిత్రపరచు। 7 7 7 ఫర్ మీ విత్ సచ్యూటీ క్లీన్ వాష్ మీ టు బి వాటర్ దేర్ స్నో పవిత్రలగునట్లు హిస్టోపుతో నా పాపమును పరిహరింపు హిమము కంటే తెల్లగా ఉన్నట్టు నన్ను కడుగుము। యుపాస సాత్వన్ ముజే ధో ధోకర్ ఆ తో మై పవిత్ర హో జాఉంగా ముజే ధో ఆ మై హిమ్ సే బి అధిక శ్వేత బనుగా। యు నే సీ వర్ క్లెన్సింగ్ washing and purging kadigi pavitra pachi shuddhi cheyta moodu padavulu upayogistadu dholna chaata hai dholna chaata hai puri rite se sapakat pavitra ho jana chaata hai under it padav clothes can be shaken off and thus mana vastravula paina oka samanyamaina dhooli edaina maina unte dani tulipi vidilinchi pogotavadu hamare kapdon par samanyamaina se jo dhool jam jate hai us par haar dal ke khatam karke adava ye brush or by shaking beat it off dani లేక బ్రష్ తో దాని చేసియో ఆ మలినము తీసేయవచ్చు అటక్కర్ అథవా బ్రష్ తో హము ధూల్ కో ఝాడ్తే బట్ దట్ ఇస్ నో రిక్వైర్ సోప్ అండ్ వాషింగ్ అయితే మలినమైనటువంటి వస్త్రములకు సబ్బు తో కడగడం అవసరం। ఆర్ ఎ గుడ్ సోప్ మంచి సబ్బు కావాలి మాత్రమే ఎస్ ఆల్సో మరియక వేరేన వస్తువు వాడాలి టార్చ్ చాయి బది మెటల్ ఫస్టరింగ్ సిల్వర్ ఆర్ గోల్డ్ ఇవన్ రిక్వైర్ ఫైర్ ఫర్ अग्नि कावल अगर पदार्थ है जो लोहा है पीतल है तांबा चांदी सोना है उसको आग से तपाकर शुद्ध करनी होती है। क्लेंजिंग and washing and purging andukaraku moodu padavulu vaadabadutunavi kadagabadamu pavitra patravadamu shuddhi cheyabadamu dhulna shudhana aur tapakar pavitra hona the naturally shuddhi purkemani wash పాపములు ఆయన క్షమింపబడ కోరేదే కాదు ఆ కేవలం పాప సే క్షమావ పానా చాతా హై హి వాంట్ ది వెరీ మెమరీ ఆఫ్ ద సిన్ఫుల్ సిన్ గోస్ అవుట్ టు దేకన వే పాపము పాపం యొక్క జ్ఞాపకము కూడా తొలగించాలని కోరుచున్నాడు। సాతాన్ మాంగతా హై కే పాప కే ఖ్యాల్ విచార్ భీ ఉస్కే పాస్ జాతే రహే హి వాంట్ గో సిన్ఫుల్ నేచర్ టు బి చేంజ్ కంప్లీట్లీ తన పాప స్వభావం సంపూర్ణముగా మార్చబడి కడగబడాలని కోరుచున్నాడు। చాతా హై ఉస్కే పాప మే స్వభావ పూరి రీతి సే పరిశుద్ధ హో జాయే సఫాకర్ భీ ఎక్దమ్ సాఫ్ సుథరా కర్ దియా జాయే హి ఫర్ ఏ కంప్లీట్ లిబరెన్స్ ఆయన సంపూర్ణమైన విడుదల కొరకైన కోరికను కలిగి ఉన్నాడు। సంపూర్ణ ఛుట్కారే కి లాగ్ని అప్నే హృదయం మే రక్తా హై 14 14 వచనం 14 పద లిబర్ మీ ఫ్రమ్ మై బ్లడ్ గిల్టీనెస్ ఓ గాడ్ ద గాడ్ ఆఫ్ మై సాల్వేషన్ అండ్ మై టంగ్ షల్ సింగ్ లౌడ్ ఆఫ్ దయ హోలీనెస్ దేవా నా రక్షణకర్త యగు దేవా రక్త అపరాధము నుండి నన్ను విడిపించుము నా నాలుకని ఈదును గుర్చి సహజానం చేయుము। హే పరమేశ్వర హే మేరే ఉద్ధారకర్త పరమేశ్వర ఇదే హత్యా కే ప్రాణ సే చుడాలే హమే తేరే కృపాగలే కాహ ఈ వాస్ ఎవరీ స్టే ట్రాబై స్పిరిట్రవే పాపమున కలిగిన ప్రతి మరక తీసే అని కోరుచున్నాను। చాతా హే పాప కే కారణ హర్ దార్ జో హాజ హే అనాసోయి వాసే న్యూ నేచర్ హస్ కమ్ లైక్ నో తమ సమావర్ కలిగి నీతిగా తీర్చబడ కోరుచున్నాను। Yeah।
हवा मिल जाए बंड दुर्गम इज माय डिलीवरर वो मेरा माय सिंपल नेचर मेरे फ्रॉम द पावर ऑफ ఆయనను విడిపించినాడు విడుదల చేస్తున్నాడు అన్ని హుషారి చలాకి మాత్రమే ఏ పాత్ర केवल एक मात्र मनुष्य अंदर इस प्रकार की क्षमा हो आये चली से उन्होंने दुख उठाया और स्ट्रांग विद कल सामर्थ्य छुटकारा देने वाले बन जाए How defiled our condition may be. मैंने कहा पापस्वाम यह सब रस्ते में ना चली पड़ी ना दौरभाग्य में ना दुर्गति है ना पड़ी नहीं इसमें चिंता करने की बात नहीं हमारे पाप में स्वभाव जितने सारे हस्त हस्त चाल से चला हूँ deliver from it by receiving it to the power of death अपने अंदर अपना ग्रहण करने के द्वारा से हमें सुरक्षित कर सकते जजमेंट द पेनल्टी हमारा मन पापल तीर् विमर्श अंटी दाने अपनी विदा चाहिए हमारे पाप के कारण से जो हम पर सजा दंड आनी थी उससे हमको छुड़ा ले जस्ट गॉड ఈ మస్ పరిషన్ ఎందుకనగా న్యాయవంతులైన దేవుడుగా పాపమునకు శిక్ష విధించవలెను ఏక్ ధర్మీ న్యాయ పరమేశ్వర్ హోతే హువే ఉసే జరూరత్ హై కి పాప్ కి వో సజా దే బట్ ఎ లవింగ్ గాడ్ ఇట్ కన్సేల్ హిమ్ టు ఫర్గివ్ us అయితే ప్రేమగలిగిన దేవుడుగా ఆయన మనల్ని ప్రేమించే ప్రేరేపణ బలవంతము కలిగిన వాడు ప్రేమి పరమేశ్వర్ హోతే హువే వో వివశ్ హో జాతా హై తు హమే క్షమాదాన్ దే వెన్ డై ఫర్ అవర్ సిన్ ఫర్ అవర్ సేక్ He fulfilled the two divine laws of justice and love. మన పాపముల కొరకై మనకు బదులుగా ఆయన మరణించవలన ఆ న్యాయ చట్టముతో కూడినటువంటి ఈ న్యాయము ప్రేమ చట్టము నెరవేర్చినాడు ఆ న్యాయ ప్రేమ కే నియమకు వో ఉస్నే పూరా కియా హమారే ఖాతిర్ మర్నే కే ద్వారా హీ టుక్ అపాన్ హిమ్సెల్ఫ్ ది జడ్జ్మెంట్ ఆఫ్ ఈవెన్ సిన్ఫుల్ థాట్ అండ్ ద వర్డ్స్ అండ్ ద డీడ్స్ ఆయన తన పైని ఆ తీర్పు విమర్శను పాపము యొక్క తలంపులు మాటలు క్రియల వలనైనటువంటి తీర్పును పొందినాడు బాతో సే విచారో సే క్రియో సే జో పాప్ కర్తే ఉన్ సబ్ కి సజా ఉస్నే అప్నే పర్ సహలి భుగత్ మరా వో సిల్పు సాత్ ఈ వస్ కట పా మన పాప తలంపుల కరకై ఆయన ఉన్ వేయబడినాడు హమారే పాప్ మే విచారో కే కారణ ఉస్కే పర్ సుఖ ఆ గయా మరా సిల్పు వర్డ్ ఈ వారి వాల్డ్ అండ్ బాక్ మన పాప మాటల కరకై అపహసించబడి ఎగతాళి చేయబడినాడు హమారే పాప మే భాష బాతో కే కారణ ఉస్కా ఖట్టా మజాక్ కియా గయా సిల్పు దీస్ హ్యాండ్ పియర్ ఫీట్ పియర్ బ్యాక్ గడ్ హియర్ ప్లగ్ మన పాప క్రియల కరకై ఆయన చేతులలో మేకలు ఆయన పాదములో మేకలు ఆయన పక్కలో మేకలు తలపైని గాయములు హమారే పాప మే కార్యం కే ద్వార కే కారణ సే ఉస్కే హాత్ పా మే కిలే టూకె గయే బాల్ నోచే గయే ఫీట్ మే కోలే కి మార్ పడి ఆర్ భాలా పసలి మే చలా గయా దట్ విలింగ్లీ ఆయన దాని మనపూర్వకంగా చేశారు ఏ సబ్ కుచ్ అప్నే స్వయం కి ఇచ్ఛా సే ఉన్నోనే కియా హీ సెడ్ దట్ దిస్ ఇస్ మై బాడీ broken for you aye cheppinaadu idi naa shariramu viraga viravabadutakai arpinchidi usne swayam kaha ye meri deh hai jo tumhare liye todi jati hai secondly also suffered and died
రెండవది ఆయన శవ పొంది ఆయన మరణించినట్లు కనగా మన పాప స్వభావం నుండి మనం విడిపించగలడు. దూసరి బాత్ ఉస్నే హమారే దుఃఖ ఉఠాయా ఆర్ మర్ గయా ఇస్లే కి హమే పాప మే స్వభావ సే భీ ఛుడాలే. రోమన్ చెప్పే శిక్ష రోమీయుల కారు రోమీ చట్టం అది ఎర్వర్ శిక్ష ఆరు ఆర్ చేపా నోయింగ్ దిస్ అవర్ ఓల్డ్ మ్యాన్ ఇస్ ఓల్డ్ నేచర్ ఇస్ క్రూసిఫైడ్ విత్ హిమ్ ద బాడీ ఆఫ్ సిన్ హస్ బీన్ డిస్ట్రాయ్డ్ హెన్స్ ఫోర్ అట్టు లేకపోయినట్లయినా ఎప్పుడైనా పాపం నుండి విడుదల పొందలేము. మన శక్తి బైబిల్ జ్ఞానము దీర్ఘ ప్రార్థన వలన విడిపించబడలేము. మనశక్తి लंबी प्रार्थना के द्वारा बाइबल शास्त्र के ज्ञान के द्वारा हम पाप के स्वभाव से नहीं छूट सकते. लेट्स ऑलरेडी ई सबरे डाइड रोज अगेन फॉर आवर जस्टिफिकेशन గివ్ us a new nature a divine nature. అప్పుడు మూడవదిగా శ్రమల భవించి చనిపోయి తిరిగి లేచాడు ఎందుకనగా ఆయన మనకు నూతన స్వభావమును కలగజేసి ఆయన మనను నూతన నీతిగా తీర్చుటకు. అవో సర్ హమారే ఏక్ దుఃఖ ఉఠాయా మారా గయా ఔర్ జీ ఉఠా కి హమే ఏక్ నయా స్వభావ్ ఏక్ నూతన స్వభావ్ హమ్కో ప్రదాన్ కియే. ఎనిమిదవ వచనం రోమీ 6 చాప్టర్ రోమీయుల కారు రోమీ 6 అధ్యాయ నౌ వి బీ డెడ్ విత్ హి క్రై వి బిలీవ్ వి షల్ ఆల్సో లివ్ విత్ హిమ్. క్రీస్తుతో కూడా చనిపోయిన ఎడల మనము ఆయనతో కూడా లేచడం. యది హం జీవించదమని నమ్ముతున్నాము. చివరిలో యది హం మసీహ్ కే సాత్ మర్ గయే తో హమారా విశ్వాస్ యా హై కి ఉస్కే సాత్ జియేంగే భీ. బట్ వెరీ సేమ్ లైఫ్ బావితి ఉదగే అదే జీవముతో ఆయన తిరిగి లేచినారు. వై ఉస్ జీవన్ కే ద్వారా జిస్ జీవన్ సే వో మృతకో మే సే జీ ఉఠే. ద లైఫ్ కమింగ్ ఇన్ టు us ఆన్ ఫేత్ విల్ మేక్ us righteous అండ్ గివ్ 50 ఓవర్ సెట్. మన విశ్వాసము ద్వారా ఆ జీవము మనలోనికి వచ్చిన మనం నీతిగా చేయించున్నది పాపము పైన విజయమునిస్తున్నది. జీవన్ విశ్వాస్ ద్వారా హమారే అందర్ ఆనే కే ద్వారా సే వో హమ్కో పాప పర్ జయ దే సక్తా హై. అండ్ దట్స్ హౌ వి సీ హియర్ డేవిడ్ విల్ సే నౌ లార్డ్ హి ఇస్ మై డివరర్. ఆ విధముగా ఇక్కడ చూడవచ్చును దావీదు ఆయన నన్ను రక్షించువారని చెప్పగలుగుతాడు. అస్త్రా దావీదు యహ కే సక్తా హై కి మై జాన్తా హూ हवा मेरा छुड़ाने वाला है. Psalm 51 again. कीर्तन 51 मल्ली. भजन से थैंक यू आवन करते. Verse 10. पाली. 10 पर. Create in me a clean heart, O God. Renew a right spirit within me. हे परमेश्वर मेरे अंदर शुद्ध मन उत्पन्न कर. मेरे भीतर स्थिर आत्मा नए सिरे से उत्पन्न कर. Longing for a new heart. ఆయన నూతన హృదయం కొరకై కోరుతున్నాడు. నయా హృదయ ప్రాప్త కనికి ఆ న్యూ నేచర్ నూతన స్వభావం ఏక్ నయా స్వభావం ఏ న్యూ లైఫ్ నూతన జీవం ఏక్ నయా జీవన్ బికాజ్ హి వాస్ కంప్లీట్ లిబరేటెడ్. ఎందుకనగా ఆయన సంపూర్ణమైన విడుదల కోరుతున్నాడు. యోక్యో పూర్ణ రీతి సే సంపూర్ణతా సే చుట్కారా చాతా హై. నౌ వి లాంగింగ్ ఫర్ ఫర్గివ్నెస్ బై లాంగింగ్ ఫర్ క్లెన్సింగ్ ఫర్ వాషింగ్ ఫర్ పర్జింగ్ కాకుండా ఆయన కడగబడి పవిత్రపరచబడి శుద్ధి చేయబడి ఆయన నూతన జీవము పొందాలని కోరుతున్నాడు. blood all my iniquity na paapamulaku vimukulavukamu na dosamulu annitini tulichiveyu. apna mukh mere paapon ki or se pher le mere sare adharm ke kaamon ko mita dal. nabhi is kafati vanshin naik all the sin oka paapon maatrame kaakunda tara paapon annitini ayana upakarustunadu. na keval apne ek paap ko yahan maan raha hai par apne sare adharm paapon ko maan le raha hai. those have seen god god's glory they see the same condition. evaru devuni chusinaru devuni mahimanu chusinaru vaaru ade sthitini vaartavu chusukunaru. evaru parameshwar ki mahima ko dekha parameshwar ko dekha isi tarah apne aap ko dekh sakte hain aapne sabhi se purpose god took job righteous man a good man many many painful suffering. ade uddeshamuna garu bhakti gainatvanti neeti paralainatvanti yobunu aneka anubhavalo gunda teesukuri velinaru. isi sabakku rakhte hue parameshwar ek dharmi neeti nyay manush ayub ko bhi भिन्न भिन्न प्रकार के दुखों में ले गया. His whole property was destroyed in one day. हर गुना टुवंडी आस्ती आवतन तो यूँ वकेत ने मना नाशन में इंदी. उसकी सारी संपत्त मिलकर तो एक ही दिन में नष्ट हो गई. All his cattle and sheep and oxen and camels died in one day. आयन पशु लू मंदलु गोरलु मैकलु अन्य योग के दिन मना सनी पोई नहीं. उसके जानवर थे गधे थे बैल थे ऊँट थे सब एक ही दिन में मर गए. All his building destroyed in one day. आयन तो मैं इंदा अन्य योग के दिन मना खाली नाशन में इंदी. उसके पास जितनी मारते थे आग से भस्म होकर एक ही दिन में नष्ट हो गई. All body full of bruises. आयन देव आयन देव आंत फुंडल तो
सरमंद्र अधिकार वाला गुनिंदी उन्हें दी उसके सारे देह में मक्तुसे तक पूरा हम देखते फोड़े और फोड़े उसके आगे तो मैं थे मराइचस पारी चढ़ने थे इच्छा तो मन का नीति का चेहरे तो रखाई उसे सनातन तक के लिए धर्मी बनाने के लिए आता यह हुआ ये बात है मैं पर्सनल एक्सपीरियंस ऑफ होली लविंग माइटी गॉड परिशुद्ध प्रेम कलिगिन बलाच्यमय देवुनि यक्क స్వాధ్యమైన అనుభవం ఆయన ఇచ్చుటకు యూతే పరమేశ్వర్ కా పవిత్ర పరమేశ్వర్ కా సామర్థ్య పరమేశ్వర్ కా సమీపవర్తి నికటవర్తి అర్జున అనుభవం దేనికి ఆసా హువా అండ్ దట్స్ హౌ గాడ్ బికేమ్ ఎ డెలివరర్ ఆల్సో ఫర్ జోబ్ ఆ విధంగా యోబును కూడా దేవుడు రక్షించువాడు విడుదల చేయువాడైన ఆరస్త్రాతే అయోగ్యలవి పరమేశ్వర్ చూడాలి వాళ్ళ బుడిగా జోబ్ 42 యోబు గ్రంథం 42 ఆయో 42 అధ్యాయం 5 అండ్ 6 5 6 పాత సేపర్ ఐ హోల్డ్ ఆఫ్ ది హిరయం నమనైట్ సియది వియర్ఫోర్ ఐ హావ్ హోల్డ్ మై సెల్ఫ్ అండ్ డిపెండ్ ఇన్ దిస్ రక్షన్ Ah
बट में फिरता है।
पर तू ना मेरा मान करुणा